안녕하세요. 모닥불 읽어주는 밤입니다. 그림 형제의 그림 동화집 제2편을 이어서 들려드리겠습니다. 집, 숯, 그리고 콩. 옛날 한 마을에 가난한 노파가 살았습니다. 노파는 콩 한 접시를 모아놓고 끓이려 했습니다. 그래서 벽난로에 불을 지폈는데 불이 더 빨리 붙도록 짚을 한 줌 넣었습니다. 콩을 냄비에 쏟으려 할 때 하나가 떨어져 노파가 보지 못하고 집 옆에 놓였습니다. 잠시 후 불에서 숯 한 개가 뛰어내려 집과 콩 옆에 떨어졌습니다. 집이 먼저 말했습니다. 친애하는 친구들아, 너희는 어디에서 왔니? 숯이 대답했습니다. 다행히 불에서 뛰어났소. 그렇지 않으면 확실히 죽었을 것이오. 제가 되었을 거요. 콩이 말했습니다. 나도 온전하게 탈출했지. 하지만 노파가 나를 냄비에 넣었다면 동료들처럼 얄짤없이 콩물이 되었을 거요. 집이 말했습니다. 내 운명이 더 나빴을까? 노파는 내 형제들을 모두 불과 연기로 날려버렸소. 한꺼번에 60명이나 잡아갔고 나는 다행히 노파의 손을 비켜나녔소. 이제 우리는 어떻게 해야 할까? 숯이 물었습니다. 콩이 대답했습니다. 이렇게 운 좋게 죽음을 피했으니 좋은 동료처럼 함께 지내고 혹시 또 다른 불행이 닥칠까 봐 함께 떠나 멀리 떨어진 곳으로 가야겠소. 다른 두 친구도 그 제안에 동의하여 함께 길을 떠났습니다. 하지만 곧 작은 개울을 만나게 되었는데 다리나 징검다리가 없어서 어떻게 건너야 할지 몰랐습니다. 집이 좋은 생각을 떠올렸습니다. 내가 곧게 뻗어 다리가 되어주면 너희는 내가 놓은 다리를 건널 수 있단다. 집은 그렇게 한쪽 언덕에서 다른 쪽 언덕으로 뻗었습니다. 성격이 급한 숯은 자신있게 새로 지은 다리 위로 올라갔습니다. 하지만 물소리가 아래에서 들리자 결국 무서워져 멈춰 섰습니다. 짚은 타기 시작하며 두 조각으로 부서져 개울물에 빠졌습니다. 숯도 숯대로 미끄러져 떨어져 물에 닿자 쌕쌕거리며 마지막 숨을 내쉬었습니다. 현명하게도 강가에 머물렀던 콩은 이 광경을 보고 웃음을 참지 못했습니다. 너무 크게 웃어서 터져버렸습니다. 만약이라는 일자리를 찾아 여행하던 재봉사가 개울가에 앉아 쉬지 않았다면 콩도 함께 사라졌을 것입니다. 재봉사는 마음이 따뜻하여 바늘과 실을 꺼내 콩을 꿰매었습니다. 콩은 재봉사에게 감사 인사를 했지만 재봉사가 검은 실을 사용했기 때문에 그 이후로 모든 콩은 검은 땀이 있습니다. 가시장미. 이제 이 왕과 여왕은 돈도 많았고 옷도 풍족했고 맛있는 음식과 음료도 충분했으며 매일 마차를 타고 외출할 수 있었습니다. 하지만 수년 동안 결혼했지만 자식이 없어 매우 슬펐습니다. 어느 날 여왕이 정원 아래 강가에서 산책하던 중 물 밖으로 떨어진 작은 물고기를 발견했습니다. 물고기는 거의 주거 뱅크에 쓰러져 숨을 헐떡이고 있었죠. 여왕은 물고기의 연민을 느껴 다시 강물로 돌려주었습니다. 물고기는 물 밖으로 머리를 내밀어 말했습니다. 당신의 소망을 알고 있습니다. 제가 당신에게 베푼 친절에 대한 보답으로 곧 딸을 갖게 될 것입니다. 물고기가 예언한 대로 곧 실현되었고 여왕은 매우 아름다운 여자아이를 얻었습니다. 왕은 기쁨에 겨워 쉴 새 없이 아이를 바라보며 큰 연회를 열어 즐기고 온 나라에 아이를 보여주겠다고 말했습니다. 그래서 왕은 친척, 귀족, 친구, 이웃들에게 청을 했습니다. 하지만 여왕은 요정들도 초대해야 합니다. 요정들이 우리 작은 딸에게 친절하고 좋을 수 있도록 말입니다. 라고 말했습니다. 왕국에는 13명의 요정이 있었지만 왕과 여왕은 12개의 금식기를 준비했기 때문에 한 요정은 초대하지 못했습니다.
12명의 요정이 붉은 캡을 쓰고 붉은 신발을 신고 긴 흰 지팡이를 들고 나타났습니다. 연회가 끝나고 요정들은 원을 그리며 작은 공주에게 최고의 축복을 해주었습니다. 한 요정은 착한 마음을, 다른 요정은 아름다움을, 또 다른 요정은 불을 주었습니다. 11명의 요정이 축복을 마칠 무렵 마당에서 큰 소리가 들려왔습니다. 검은 캡을 쓰고 검은 신발을 신고 빗자루를 든 13번째 요정이 왔다는 소식이었습니다. 곧 요정이 식당으로 들어왔습니다. 초대받지 못했기 때문에 요정은 매우 화가 나서 왕과 여왕에게 꾸짖음을 퍼부었고 복수를 시작했습니다. 요정은 외쳤습니다. 왕의 딸은 15살이 되어 잣나무실에 찔려 죽을 것입니다. 12번째 친절한 요정은 악한 저주를 풀 수는 없지만 그 해로움을 덜 수 있다고 말하며 앞으로 나섰습니다. 12번째 요정의 축복은 잣나무실에 찔려도 공주가 죽는 것이 아니라 100년 동안 잠들게 된다는 것이었습니다. 하지만 왕은 사랑하는 딸을 위협으로부터 완전히 구하길 바랐습니다. 그래서 왕은 왕국에 있는 모든 잣나무실을 구입하여 불태우라고 명령했습니다. 하지만 11명의 요정이 준 축복은 이미 이루어졌습니다. 공주는 너무나 아름답고 얌전하고 착하고 현명하여 모두가 그녀를 사랑했습니다. 바로 공주가 15살이 되는 날 왕과 여왕은 궁중에 없었고 공주는 혼자 궁궐 안을 자유롭게 돌아다녔습니다. 방들을 둘러보던 공주는 마침내 낡은 탑을 발견했고 좁은 계단을 따라 작은 문이 있었습니다. 문에는 황금 열쇠가 있었고 공주가 열쇠를 돌리자 문이 활짝 열렸습니다. 그 안에는 늙은 여인이 바쁘게 실을 잣대질하고 있었습니다. 공주는 어머나, 할머니, 무슨 일을 하고 계세요? 라고 물었습니다. 늙은 여인은 실을 잣대질하고 있어요. 라고 대답하며 고개를 끄덕이고 콧노래를 흥얼거렸습니다. 실잣대가 메릴리 돌아가는 모습에 공주는 감탄하며 실잣대를 집어들어 잣기를 시도했습니다. 하지만 공주가 실잣대를 만지자마자 요정의 예언이 이루어졌습니다. 실잣대가 공주의 손을 찔렀고 공주는 의식을 잃은 채 바닥에 쓰러졌습니다. 하지만 공주는 죽은 것이 아니라 깊은 잠에 빠진 것이었습니다. 그리고 왕과 여왕, 그리고 왕족 모두 잠이 들었습니다. 마구간의 말, 마당에게, 옥상의 비둘기, 심지어 벽에 있던 파리까지 잠이 들었습니다. 벽난로의 불길마저 꺼지고 잠이 들었습니다. 꼬치에 얹힌 거위가 왕의 저녁 식사를 위해 돌아가던 회전기도 멈췄습니다. 부엌에 있던 하인이 잘못한 일로 주방 소년을 혼내려 머리를 잡아당기던 요리사마저 하인을 놓아주고 함께 잠이 들었습니다. 술을 몰래 맛보던 집사는 술잔을 입에 대고 잠이 들었습니다. 모든 것이 멈춰서서 깊은 잠에 빠졌습니다. 곧 가시덤불이 궁궐 주변을 둘러싸기 시작했고 매년 점점 더 높고 울창해졌습니다. 결국 궁궐은 완전히 둘러싸여 보이지 않게 되었습니다. 하지만 아름다운 잠든 장미, 공주를 부르는 이름에 대한 이야기가 온 땅에 퍼져나갔습니다. 그래서 때때로 여러 왕자들은 가시덤불을 해치고 궁궐 안으로 들어가려 했습니다. 하지만 아무도 성공하지 못했습니다. 가시와 덤불이 마치 손으로 붙잡는 것처럼 그들을 붙잡았고 그들은 비참하게 죽었습니다. 수많은 세월이 흐른 뒤 왕자 하나가 그 땅에 왔습니다. 늙은이가 그에게 가시덤불에 대한 이야기를 해주었습니다. 아름다운 궁궐이 그 뒤에 있고 놀라운 공주 장미가 잠들어 있으며 그녀의 궁궐 사람들도 함께 잠들어 있다는 이야기를요. 또한 많은 왕자들이 가시덤불을 해치고 들어가려 했지만 모두 붙잡혀 죽었다는 이야기를 들려주었습니다.
그러자 젊은 왕자는 이런 이야기가 나를 겁주지는 못할 겁니다. 나는 장미를 만나러 갈 것입니다. 라고 말했습니다. 늙은이는 그를 말리려 했지만 왕자는 가기로 결심했습니다. 바로 그날 100년의 시간이 모두 지나갔습니다. 왕자가 덤불에 도착했을 때 그는 아름다운 꽃덤불만 보았습니다. 덤불은 쉽게 지나갈 수 있었고 뒤로 돌아 다치기도 했습니다. 드디어 왕자는 궁궐에 도착했고 궁궐 앞마당에는 개들이 잠들어 있었습니다. 말들은 마구간에 서 있었고 비둘기들은 지붕에 앉아 머리를 날개 아래로 묶고 잠들어 있었습니다. 왕자가 궁궐 안으로 들어서자 벽에는 파리들이 잠들어 있었고 꼬치 요리 도구는 멈춰 있었습니다. 하인 포도주 담당은 포도주 항아리를 입에 대고 한 모금 마시려 하고 있었고 여종은 닭을 무릎에 앉혀 깃털을 뽑으려 하고 있었습니다. 요리사는 부엌에서 멈춰서서 마치 소년을 때리려는 듯 손을 들고 있었습니다. 왕자는 더욱 안으로 들어갔고 모든 것이 너무 조용해서 자신의 숨소리조차 들릴 정도였습니다. 드디어 그는 늙은 탑에 도착하여 장미꽃 공주가 잠들어 있는 작은 방의 문을 열었습니다. 그녀는 창가에 놓인 소파에서 잠들어 있었고 너무나 아름다워 왕자는 눈을 뗄 수 없었습니다. 그래서 그는 몸을 숙여 그녀에게 입을 맞췄습니다. 그녀에게 입을 맞추는 순간 그녀는 눈을 뜨고 깨어났고 그에게 미소를 지었습니다. 그들은 함께 궁궐을 나섰고 곧 왕과 여왕도 그리고 궁궐 사람들도 모두 깨어나 서로를 바라보며 놀랐습니다. 말들은 몸을 흔들었고 개들은 뛰어올라 짖었습니다. 비둘기들은 날개 아래에서 머리를 빼고 주위를 둘러보며 들판으로 날아갔습니다. 벽에 있던 파리들은 윙윙댔고 부엌의 불은 타오르기 시작했습니다. 굴뚝은 돌아갔고 꼬치 요리 도구도 돌아가며 임금님 저녁 식사를 위한 거위가 올려져 있었습니다. 하인 포도주 담당은 포도주를 다 마셨고 여종은 닭을 깃털을 뽑기 시작했고 요리사는 소년에게 뺨을 때렸습니다. 그리고 왕자와 장미꽃 공주는 결혼식을 올렸고 그들은 평생을 행복하게 살았습니다. 다음 이야기, 개와 참새. 한 목동의 개는 주인이 자신을 잘 보살펴주지 않고 종종 굶주림을 느끼게 했습니다. 결국 그는 참지 못하고 발길을 돌려 매우 슬프고 괴로운 마음으로 달리기 시작했습니다. 길을 가던 중 그는 참새를 만났고 참새는 그에게 물었습니다. 어떻게 그렇게 슬픈가요, 친구? 개는 대답했습니다. 저는 너무나 배고프고 먹을 것이 아무것도 없기 때문입니다. 참새는 말했습니다. 그것뿐이라면 다음 마을로 따라오세요. 제가 충분한 먹을 것을 찾아줄 수 있습니다. 그래서 그들은 함께 다음 마을로 갔습니다. 그들이 정육점 앞을 지나갈 때 참새는 개에게 말했습니다. 잠시 여기 서 있도록 하세요. 제가 고기를 쪼아 줄게요. 참새는 선반 위에 앉았습니다. 주변을 조심스럽게 살펴본 후 참새는 선반 가장자리에 놓인 고기를 쪼고 쪼아 결국 떨어뜨렸습니다. 개는 재빨리 고기를 잡아 잽싸게 구석으로 가져가 꿀꺽꿀꺽 먹었습니다. 그래요, 참새가 말했습니다. 더 드실 분이라면 다음 가게로 함께 가세요. 제가 또 스테이크를 쪼아 드릴게요. 개가 이것 또한 다 먹고 나서 참새는 그에게 물었습니다. 저기, 좋은 친구분이 이제 됐어요. 고기는 충분히 먹었어요. 개가 대답했습니다. 하지만 먹고 나서 빵 한 조각을 먹고 싶네요. 그럼 함께 가세요. 참새가 말했습니다. 곧바로 그걸도 드릴 수 있어요. 그래서 참새는 그를 빵집으로 데려가 창가에 놓인 빵 2개를 쪼아 떨어뜨렸습니다. 개가 계속 더 원하자 참새는 그를 다른 가게로 데려가 더 많은 빵을 쪼아 주었습니다.
그것을 다 먹고 나서 참새는 그에게 이제 됐는지 물었습니다. 네, 개가 말했습니다. 이제 조금만 마을 밖으로 산책을 해요. 그래서 그들은 함께 마을 밖의 길로 나섰습니다. 하지만 날씨가 더워서 멀리 가지 않자 개가 말했습니다. 아주 피곤해요. 잠시 낮잠을 자고 싶어요. 그래요. 참새가 대답했습니다. 그러세요. 그동안 저는 저 덤불 위에 앉아 있을게요. 개는 길바닥에 눕더니 곧바로 잠이 들었습니다. 잠든 사이 포도주 2통이 실린 마차를 끄는 수레꾼이 지나왔습니다. 참새는 수레꾼이 길에서 벗어나지 않고 개의 눕는 길을 그대로 밟고 가려 하자 소리쳤습니다. 거기서 멈춰요. 멈춰요. 수레꾼 양반, 안 그러면 후회하게 될 거예요. 하지만 수레꾼은 중얼거리며 말했습니다. 내가 후회하게 만들라고요? 당신이 뭘 할 수 있는데요. 채찍을 휘둘러 가난한 개를 덮치며 뭉개 죽였습니다. 저런, 참새가 외쳤습니다. 잔인한 악당이군요. 당신이 제 친구 개를 죽였어요. 명심하세요. 당신의 이 짓은 당신이 가진 모든 것을 잃게 할 거예요. 최선을 다해보세요. 놈이 으르렁거리며 말했습니다. 당신은 나에게 무슨 해를 끼칠 수 있나요? 그러자 참새는 마차의 덮개 밑으로 숨어들어가 포도주통에 마개를 쪼아 풀었습니다. 그러자 포도주가 쏟아져 나왔고 수레꾼은 몰랐습니다. 마침내 수레꾼이 돌아보니 마차가 물방울을 떨어뜨리고 있고 통은 텅 비어 있는 것을 발견했습니다. 나는 얼마나 불운한 녀석인가. 수레꾼이 울부짖었습니다. 아직 불운에서는 부족하오. 참새가 말하며 수레꾼의 머리 위에 앉아 그를 쪼기 시작했습니다. 그러자 말 한 마리가 뒤로 물러서며 발길질을 했습니다. 수레꾼은 이 모습을 보자 도끼를 빼어 참새를 죽이려 했지만 참새는 날아가 버렸고 도끼는 가엾은 말의 머리에 맞고 쓰러졌습니다. 나는 얼마나 불운한 녀석인가. 수레꾼이 울부짖었습니다. 아직 불운에서는 부족하오. 참새가 말했습니다. 수레꾼은 다른 2마리의 말과 함께 길을 가면서 다시 마차의 덮개 밑으로 숨어들어가 2번째 포도주통에 마개를 쪼아 풀었습니다. 그러자 포도주가 또다시 쏟아져 나왔습니다. 수레꾼은 다시 나는 얼마나 불운한 녀석인가 라고 외쳤습니다. 하지만 참새는 아직 불운에서는 부족하오 라고 대답하며 2번째 말의 머리 위에 앉아 그를 쪼기 시작했습니다. 수레꾼이 분노에 휩싸여 덮개를 걷어차며 모자를 휘둘러 참새를 공격했습니다. 하지만 참새는 날아가 버렸고 모자의 공격은 2번째 말에 맞아 그 자리에서 죽였습니다. 아, 불운한 녀석이나 하다. 수레꾼이 탄식했습니다. 참새는 아직 불운에서는 부족하오 라며 대답하고 3번째 말 위에 앉아 그 또한 쪼기 시작했습니다. 수레꾼은 격렬한 분노에 휩싸여 주변을 돌아보지도 않고 무슨 일이 벌어질지 걱정하지도 않고 다시 참새를 공격했습니다. 하지만 3번째 말마저 죽였습니다. 아, 불운한 녀석이나 하다. 수레꾼이 울부짖었습니다. 참새는 날아가면서 아직 불운에서는 부족하오. 이제 내 집에 가서 괴롭히고 벌을 내리리다. 라고 말했습니다. 수레꾼은 결국 마차를 버리고 분노와 좌절감에 휩싸인 채 집으로 돌아갔습니다. 아, 무슨 불운이 닥친 일인가. 그는 아내에게 말했습니다. 내 포도주는 모두 쏟아졌고 말 3마리 모두 죽었구나. 아, 남편 아내는 대답했습니다. 사악한 새가 집에 들어왔고 온 세상의 새들을 데려왔을 거야. 헛간에 있는 곡식을 갉아먹고 있단다. 남편은 서둘러 위층으로 달려가 바닥에 앉아 곡식을 먹어치우는 수많은 새들을 발견했습니다. 참새가 그들 가운데 있었습니다. 아,
불운한 녀석이나다. 수레꾼이 외쳤습니다. 그는 곡식이 거의 다 사라진 것을 보았습니다. 참새는 아직 불운에서는 부족하오. 내 잔혹함은 결국 내 목숨을 앗아갈 거다. 라며 날아갔습니다. 수레꾼은 자신이 모든 것을 잃었다고 생각하며 부엌으로 들어갔습니다. 그는 자신이 한 일에 대해 후회하지 않았지만 분노와 험악한 표정으로 벽난로 구석에 앉았습니다. 하지만 참새는 창문 밖에 앉아 수레꾼, 내 잔혹함은 결국 내 목숨을 앗아갈 거다. 라고 외쳤습니다. 그러자 그는 분노에 휩싸여 도끼를 집어 던졌지만 참새를 맞추지 못하고 창문만 깨뜨렸습니다. 참새는 창가로 날아와 앉아 수레꾼, 그것은 내 목숨을 앗아갈 거다. 라고 외쳤습니다. 그는 분노와 광기에 휩싸여 창가에 맹렬한 힘으로 내리쳤고 창가는 둘로 갈라졌습니다. 참새가 이리저리 날아다니는 동안 수레꾼과 그의 아내는 분노하여 가구, 유리잔, 의자, 벤치, 테이블, 그리고 마침내 벽까지 부쉩니다. 새에게는 전혀 손대지 않았습니다. 결국 그들은 참새를 잡았습니다. 아내가 말했습니다. 지금 당장 죽여버릴까요? 아니요, 그는 말했습니다. 그것은 너무 관대한 거야. 그녀는 훨씬 더 잔혹한 죽음을 맞이해야 해. 나는 그녀를 먹을 거다. 하지만 참새는 날갯짓을 하며 목을 뻗고 수레꾼, 내 목숨을 앗아갈 거다. 라고 외쳤습니다. 그는 더 이상 기다릴 수 없었습니다. 그는 아내에게 도끼를 건네며 말했습니다. 아내, 새에게 도끼로 찔러 죽여줘. 내 손에 들린 채로 말이야. 아내가 찌르려 했지만 명중하지 못하고 남편의 머리를 맞췄습니다. 그는 쓰러져 죽었고 참새는 조용히 둥지로 날아갔습니다. 12개의 침대가 한 방에 놓여 있었고 밤이 되면 문을 닫고 자물쇠로 잠갔습니다. 하지만 아침이 되면 신발 밑창이 닳아 구멍이 숭숭 뚫린 것을 발견했습니다. 아무도 그 원인을 알 수 없었고 공주님들이 어디에 갔는지도 알 수 없었습니다. 이에 왕은 전국에 공포령을 내렸습니다. 공주님들이 밤에 춤추는 곳을 알아내어 비밀을 밝히는 자에게는 가장 마음에 드는 공주를 아내로 맡게 하고 왕이 죽으면 왕위를 계승할 수 있도록 하겠다고 했습니다. 하지만 새 밤낮 동안 시도하여 실패하는 자는 목을 베어 죽일 것이라고 경고했습니다. 곧 왕의 아들이 찾아왔습니다. 그는 정성껏 대접받고 저녁에는 공주님들이 12개의 침대에 누워있는 방 옆방에 머물게 되었습니다. 그곳에서 공주님들이 춤추러 가는 곳을 지켜보라는 명령을 받았습니다. 왕자에게 아무 소리도 빠져나가지 않도록 그의 방문은 열어 놓았습니다. 하지만 왕자는 곧 잠이 들었습니다. 아침에 깨어보니 공주님들이 모두 춤을 춘 흔적이 남아 있었습니다. 신발 밑창이 구멍투성이었기 때문입니다. 다음 날 밤에도 같은 일이 벌어졌습니다. 세 번째 밤에도 마찬가지였습니다. 결국 왕은 왕자에게 사형을 선고했습니다. 그 뒤에도 여러 사람이 찾아왔지만 모두 실패했고 같은 방식으로 목숨을 잃었습니다. 어느 날 전투에서 부상을 입어 더 이상 싸울 수 없는 늙은 병사가 그 왕국을 지나가게 되었습니다. 숲속에서 여행하던 그는 늙은 여인을 만났고 여인은 그에게 어디로 가느냐고 물었습니다. 병사는 말했습니다. 제가 어디로 가야 할지, 무엇을 해야 할지 잘 모르겠습니다. 하지만 공주님들이 춤추는 곳을 알아내고 언젠가는 왕이 되고 싶습니다. 늙은 여인은 말했습니다. 글쎄요, 그것은 어려운 일이 아닙니다. 다만 저녁에 공주님 중 한 명이 가져다주는 와인을 마시지 않도록 조심하세요. 그리고 그녀가 떠나면 곧바로 잠든 척하세요.
그녀는 그에게 망토를 건네며 말했습니다. 이 망토를 입는 순간 당신은 보이지 않게 될 것입니다. 그러면 공주님들을 어디든 따라갈 수 있습니다. 병사는 그녀의 조언을 듣고 운을 시험해보기로 결심했습니다. 그는 왕에게 찾아가 임무를 수행하겠다고 말했습니다. 그는 다른 이들처럼 정성껏 대접받았고 저녁이 되자 화려한 왕실 의상을 입고 외곽방으로 안내되었습니다. 공주님 중 가장 나이가 많은 공주가 병사에게 포도주 한 잔을 가져왔지만 병사는 재빨리 몰래 버렸습니다. 그는 잠든 척하며 큰 소리로 코를 골기 시작했습니다. 12 공주님들이 그 말을 듣고 크게 웃었습니다. 가장 나이가 많은 공주가 말했습니다. 저 녀석도 이리 죽을 방법은 없었을 거야. 그러자 공주님들은 자리에서 일어나 서랍과 상자를 열어 아름다운 옷들을 꺼내어 거울 앞에서 옷을 입고 춤을 추기라도 하듯 뛰어다녔습니다. 하지만 막내 공주가 말했습니다. 모르겠어요. 언니들 모두 행복해 보이는 동안 저는 마음이 무척 불안해요. 분명 무슨 불행이 닥칠 거예요. 가장 나이가 많은 공주가 쏘아붙였습니다. 어리석은 소리. 넌 늘 겁쟁이야. 이미 얼마나 많은 왕자님들이 허탕을 쳤는지 잊었니? 그리고 저 병사는 내가 잠드는 약을 주지 않았더라도 분명히 푹 잘 거예요. 모두 옷을 갖춰 입고 병사를 보니 콧소리를 내며 꿈쩍도 하지 않았습니다. 공주님들은 안전하다고 생각하고 가장 나이가 많은 공주가 자신의 침대로 가서 손뼉을 치자 침대가 바닥으로 내려앉고 함정문이 열렸습니다. 병사는 공주님들이 함정문을 통해 차례로 내려가는 모습을 보았고 시간이 없다 판단하여 자리에서 일어나 늙은 여자가 준망토를 걸치고 뒤따라갔습니다. 하지만 계단 중간에서 막내 공주님의 드레스 자락을 밟고 그녀는 언니들에게 외쳤습니다. 뭔가 잘못됐어요. 누군가 제 드레스 자락을 잡아당겼어요. 가장 나이가 많은 공주가 나무랐습니다. 멍청한 녀석. 벽에 박힌 못에 걸린 거야. 공주님들은 모두 계단을 내려와 은빛 잎사귀가 아름답게 반짝이는 멋진 숲에 도착했습니다. 병사는 이곳의 기념품을 갖고 싶어 작은 나뭇가지를 꺾었지만 나무에서 큰 소리가 났습니다. 그러자 막내 공주가 다시 말했습니다. 정말 뭔가 잘못된 것 같아요. 방금 그 소리 못 들었어요. 이런 일은 처음이에요. 하지만 가장 나이가 많은 공주가 말했습니다. 그건 우리 왕자들이 우리를 맞이하며 기뻐하는 소리일 뿐이야. 다음으로 금빛 잎사귀가 덮인 숲에 도착했고 그 뒤를 다이아몬드로 반짝이는 잎사귀가 덮인 숲에 도착했습니다. 병사는 각 숲에서 나뭇가지를 하나씩 꺾었고 매번 큰 소리가 났습니다. 막내 공주가 불안하게 떨었지만 가장 나이가 많은 공주는 여전히 왕자들이 기뻐하는 소리라고 주장했습니다. 계속 걷다 보니 커다란 호수에 도착했고 호숫가에는 12척의 작은 배와 12명의 잘생긴 왕자들이 기다리고 있었습니다. 공주님들은 각각 배에 올라탔고 병사는 막내 공주와 함께 같은 배에 탔습니다. 배를 타고 호수를 건너는 동안 막내 공주와 함께 배를 젓던 왕자와 병사는 말했습니다. 어찌된 일인지 모르겠지만 온 힘을 다해 노를 젓는데도 평소처럼 빨리 나아가지 못하고 몸도 몹시 지쳐요. 오늘 배가 유난히 무겁게 느껴집니다. 공주는 날씨가 더워서 그런 것 같아요. 저도 덥다고 느껴져요. 라고 답했습니다. 호수 건너편에는 화려하게 빛나는 성이 서 있었고 그곳에서 나팔과 트럼펫 소리가 경쾌하게 울려 퍼졌습니다. 모두가 성 안으로 들어가 왕자들은 각자의 공주와 춤을 추었고 보이지 않는 병사 역시 함께 춤을 추었습니다. 공주들에게 포도주 잔이 놓일 때마다 병사가 그 잔을 모두 비워버렸기에 공주가 입에 대려고 하면 이미 빈 잔이었습니다.
이 모습에 막내 공주는 더욱 겁에 질렸지만 가장 나이가 많은 공주는 늘 그녀를 진정시켰습니다. 3시까지 춤을 추다가 모두 신발이 닳아버려 발을 떼어야 했습니다. 왕자들이 공주들을 다시 호수를 건너 배를 탔습니다. 이번에는 병사가 가장 나이가 많은 공주와 함께 배를 탔습니다. 호숫가에서 서로 작별 인사를 나누며 공주들은 다음날 밤에도 다시 오겠다고 약속했습니다. 계단으로 올라가는 동안 병사는 공주들보다 먼저 달려가 침대에 누웠습니다. 12자매가 피곤한 몸을 이끌고 올라오자 병사가 코를 골며 잠든 소리가 들렸습니다. 공주들은 이제 모든 것이 안전하구나 라고 말하며 드레스와 신발을 벗고 잠자리에 들었습니다. 다음날 아침 병사는 무슨 일이 있었는지 말하지 않았지만 이 기묘한 모험에 대해 더 알고 싶어 다음날 밤에도 그리고 그 다음날 밤에도 찾아갔습니다. 매번 똑같은 일이 벌어졌습니다. 공주들은 신발이 닳아 없어질 때까지 춤을 추었고 집으로 돌아왔습니다. 하지만 3번째 밤에는 병사가 기념으로 금 잔 하나를 몰래 가져갔습니다. 병사가 비밀을 밝혀야 할 때가 되자 그는 3개의 가지와 금 잔을 들고 왕 앞에 섰습니다. 12공주들은 문 뒤에서 그가 무슨 말을 할지 숨죽여 듣고 있었습니다. 왕이 내 12딸들은 밤에 어디에서 춤을 추는가? 라고 묻자 그는 지하의 성에서 12왕자와 함께 춤을 춥니다. 라고 대답했습니다. 그리고는 자신이 겪었던 모든 일을 왕에게 이야기하며 가져온 3개의 가지와 금 잔을 보여주었습니다. 왕은 공주들을 불러 병사가 말한 내용이 진실인지 물었습니다. 공주들은 발각되었음을 알고 부인에도 소용없다고 판단하여 모든 사실을 털어놓았습니다. 왕은 병사에게 누구를 아내로 맞이할지 물었고 병사는 저는 나이가 많으니 가장 나이가 많은 공주를 선택하겠습니다. 라고 답했습니다. 그리고 그들은 바로 그날 결혼식을 올렸고 병사는 왕의 후계자로 지명되었습니다. 옛날 아주 먼 옛날 바닷가 근처 돼지우리에서 어부와 그의 아내가 살았습니다. 어부는 매일 바다로 나가 고기를 잡았는데 어느 날 낚싯대를 들이우고 반짝이는 파도를 바라보며 낚싯줄을 기다리던 중 갑자기 낚싯바늘이 물속 깊은 곳으로 끌려갔습니다. 힘겹게 낚싯줄을 올리니 커다란 물고기가 걸려 나왔습니다. 물고기는 제발 살려주세요. 저는 진짜 물고기가 아니라 마법에 걸린 왕자입니다. 저를 다시 물속에 넣어 풀어주세요. 라고 말했습니다. 어부는 쓸데없는 소리 마시오. 말하는 물고기는 처음이니 당장 헤엄쳐 가시오. 라고 하며 물고기를 다시 물속으로 던져 넣었습니다. 물고기는 순식간에 깊은 바닥으로 사라지며 파도 위로 핏자국을 남겼습니다. 어부는 집에 돌아와 아내에게 큰 물고기를 잡았고 물고기가 자신을 마법에 걸린 왕자라고 말했으며 그래서 놓아주었다고 이야기했습니다. 아내는 아무것도 청하지 않았소? 우리는 이 더럽고 지저분한 돼지우리에서 너무 비참하게 살고 있소. 가서 물고기에게 우리에게 아늑한 작은 집을 달라고 부탁하시오. 라고 말했습니다. 어부는 마지못해 바닷가로 갔고 돌아보니 물이 온통 누렇고 초록빛으로 변해 있었습니다. 어부는 물가에 서서 이렇게 말했습니다. 바다의 신령이여, 내 아내 일자빌은 제 뜻대로 하려 하고 저에게 소원을 청하게 하셨소. 그러자 물고기가 헤엄쳐 와서 어떤 소원을 원하는가? 내 아내는 무엇을 원하는가? 라고 물었습니다. 어부는 아내가 내가 물고기를 잡았을 때 놓아주기 전에 뭔가 청해야 했다고 하더군요. 더 이상 이 돼지우리에서 살고 싶지 않고 아늑한 작은 집을 원한다고 합니다. 라고 답했습니다. 물고기는 집으로 가시오.
이미 집이 되어 있소. 라고 말했습니다. 어부는 집으로 돌아가 보니 아내가 예쁜 작은 집문 앞에 서 있었습니다. 아내는 어서 와요. 어서 와요. 여기가 우리 예전 돼지우리보다 훨씬 낫지 않소? 라고 말했습니다. 집 안에는 거실과 침실, 부엌이 있었고 뒤편에는 각종 꽃과 과일이 심어진 작은 정원이 있었습니다. 정원 뒤편에는 오리들과 닭들이 뛰어노는 마당이 있었습니다. 어부는 이제 우리는 정말 행복하게 살 수 있겠구나 라고 말했습니다. 아내는 최소한 그렇게 노력해 봅시다 라고 답했습니다. 남편, 이 오두막은 우리 둘이 살기에는 너무 좁아요. 마당과 정원도 너무 작고요. 커다란 돌성에서 살고 싶어요. 다시 바다에 가서 물고기에게 부탁해보렴. 아내, 난 다시 그에게 찾아가기 싫소. 화를 낼지도 모르니까. 이 예쁜 오두막에서 편안하게 사는 게 좋소. 어리석은 소리. 그는 분명히 기꺼이 해줄 거야. 가서 부탁해봐. 어부는 마음이 무겁게 내려앉은 채 발길을 돌렸습니다. 바다에 도착하니 잔잔했지만 하늘은 지푸르고 음울해 보였습니다. 그는 파도 가장자리에 다가가 말했습니다. 바다의 신령이시여, 제 말을 들어주소서. 제 아내 일자빌은 제 마음을 굽히지 않으니 그대의 도움을 청하러 왔습니다. 또 뭘 원하느냐? 물고기가 묻습니다. 어부는 탄식하며 말했습니다. 제 아내는 돌성에서 살고 싶어 합니다. 집에나 가거라. 물고기가 말했습니다. 이미 성문 앞에서 서 있겠지. 어부는 집으로 돌아가 보니 아내가 커다란 성의 문 앞에 서 있었습니다. 보세요. 얼마나 웅장한가요? 아내가 말했습니다. 그들은 함께 성 안으로 들어갔습니다. 많은 하인들이 있었고 방들은 화려하게 꾸며져 금빛 의자와 테이블로 가득했습니다. 성 뒤편에는 정원이 있었고 그 주위로는 양, 염소, 토끼, 사슴이 뛰어노는 반마일 길이의 넓은 공원이 펼쳐져 있었습니다. 그리고 앞마당에는 마구간과 소 바언즈이 있었습니다. 자, 이제 우리는 이 아름다운 성에서 행복하게 살리라. 어부가 말했습니다. 그러길 바라지만 결정을 내리기 전에 잠시 생각해 봅시다. 아내가 답했습니다. 그들은 잠자리에 들었습니다. 다음 날 아침 일자빌이 깨어보니 해가 쨍쨍했습니다. 그녀는 어부를 팔꿈치로 쿡 찌르며 말했습니다. 남편, 어서 일어나서 분주히 움직이세요. 우리는 이 땅의 왕이 되어야 합니다. 아내, 왜 왕이 되고 싶어 하는 거지? 난 왕이 되고 싶지 않아. 어부가 말했습니다. 그럼 내가 들게. 그녀가 말했습니다. 아내, 하지만 그대는 어떻게 왕이 될 수 있겠소? 물고기가 그대를 왕으로 만들어줄 수 없소. 어부가 말했습니다. 남편, 더 이상 그 문제에 대해 말하지 마세요. 가서 시도해 보세요. 내가 왕이 될 겁니다. 어부는 아내가 왕이 되고 싶어 하는 생각에 슬픔을 느끼며 발길을 돌렸습니다. 이번에는 바다가 짙은 회색빛을 띠고 있었고 부서지는 파도와 거품이 솟아오르는 모습이었습니다. 그는 외쳤습니다. 바다의 신령이시여, 제 말을 들어주소서. 제 아내 일자빌은 제 마음을 굽히지 않으니 그대의 도움을 청하러 왔습니다. 또 뭘 원하느냐? 물고기가 묻습니다. 어부는 가엾게 탄식하며 말했습니다. 제 아내는 왕이 되고 싶어 합니다. 집에나 가거라. 물고기가 말했습니다. 이미 왕이 되었으니. 어부는 집으로 돌아갔습니다. 가까이 다가가 보니 병사들의 행렬과 북소리, 나팔 소리가 들려왔습니다. 집으로 돌아온 어부는 아내
일자빌이 매우 높고 웅장한 금으로 만든 왕좌에 앉아있는 모습을 보았습니다. 머리에는 높이가 어지간히 훌쩍 넘는 왕관이 얹어 있었고 양 옆에는 병사들과 시종들이 줄지어 서 있었습니다. 키가 큰 거인부터 손가락만큼 작은 난쟁이까지 크기에 따라 질서가 잡혀 있었죠. 그리고 그 앞에는 왕자와 공작, 백작들이 엎드려 있었습니다. 어부는 아내에게 다가가 물었습니다. 부인, 황제가 되셨습니까? 일자빌은 대답했습니다. 네, 제가 황제입니다. 어부는 그녀를 바라보며 탄식했습니다. 아, 부인이 황제가 되셨다니 정말 대단하군요. 일자빌은 묻습니다. 여보, 왜 황제에 그치려고 하십니까? 다음에는 교황이 될 겁니다. 어부는 어이없다는 듯 말했습니다. 부인, 교황이 되시다니요? 세상에는 교황이 한 명밖에 없잖습니까? 일자빌은 단호하게 말했습니다. 여보, 제가 오늘 교황이 될 겁니다. 어부는 반박했습니다. 하지만 물고기가 부인을 교황으로 만들어줄 수는 없을 겁니다. 일자빌은 코웃음을 치며 말했습니다. 어리석은 소리. 물고기가 황제를 만들 수 있다면 교황도 만들 수 있어요. 한번 시도해보세요. 어부는 어쩔 수 없이 다시 물고기에게 향했습니다. 그런데 해안에 도착하니 바람이 거세게 불고 파도가 솟아오르며 격렬하게 출렁거렸습니다. 배들은 위태롭게 파도 위를 굴러갔고 하늘은 가운데는 푸르렀지만 남쪽으로는 붉게 물들어 끔찍한 폭풍이 몰아칠 듯했습니다. 이 광경을 본 어부는 몹시 겁에 질려 무릎이 덜컥덜컥 떨렸습니다. 하지만 용기를 내어 해안가로 다가가 말했습니다. 바다의 신령이시여, 제 말을 들어주십시오. 제 아내 일자빌은 제 말에 복종하지 않고 당신에게 간청을 하라고 보냈습니다. 이번에는 무엇을 원하느냐? 물고기가 물었습니다. 어부는 한숨을 쉬며 말했습니다. 아내 일자빌은 교황이 되고 싶어 합니다. 물고기는 퉁명스럽게 말했습니다. 집으로 돌아가시오. 이미 교황이 되었소. 어부는 집으로 돌아와 일자빌이 2마일 높이의 왕좌에 앉아있는 것을 발견했습니다. 그녀의 머리에는 3개의 웅장한 왕관이 얹어 있었고 주변에는 교회의 권위와 웅장함이 가득했습니다. 그녀의 양옆에는 크기와 모양이 다양한 불빛들이 줄지어 서 있었는데 가장 큰 불빛은 세상에서 가장 높고 웅장한 탑만큼 컸고 가장 작은 불빛은 작은 햇불만 했습니다. 어부는 이 모든 웅장함을 보며 말했습니다. 아내, 교황이 되셨군요? 일자빌은 대답했습니다. 네, 제가 교황입니다. 어부는 말했습니다. 아내, 교황이 되는 것은 정말 훌륭한 일입니다. 이제는 만족하시고 더 이상 더 큰 권력을 가질 수 없을 겁니다. 일자빌은 생각하며 말했습니다. 그 점에 대해서는 생각해 보겠습니다. 그들은 잠자리에 들었지만 일자빌은 다음에는 무엇을 할 수 있을지 생각하며 밤새도록 잠을 이루지 못했습니다. 마침내 잠이 들려던 순간 아침이 밝아 해가 떴습니다. 일자빌은 창밖으로 해가 뜨는 것을 보고 생각했습니다. 결국 내가 해가 뜨는 것을 막을 수는 없잖아. 그녀는 이 생각에 매우 화가 나서 남편을 깨우고 말했습니다. 여보, 물고기에게 가서 내가 해와 달의 주인이 되어야 한다고 말해줘요. 어부는 비몽사몽이었지만 그 생각에 너무 겁이 나서 침대에서 벌떡 일어났습니다. 아내, 제발 만족하세요. 어부는 말했습니다. 교황이 된 것만으로도 충분하지 않나요? 일자빌은 대답했습니다. 안 돼요. 해와 달이 내 허락 없이 떠오르는 한마음이 편치 않아요. 어서 물고기에게 가세요. 어부는 두려움에 떨며 해안으로 향했습니다.
그때 끔찍한 폭풍이 몰아쳤고 나무와 바위가 흔들렸습니다. 하늘은 먹구름으로 뒤덮이고 번개가 치고 천둥이 울렸습니다. 바다에는 거대한 검은 파도가 산처럼 솟아올라 흰 포말로 장식된 모습이 보였습니다. 어부는 바다를 향해 기어나가 목소리가 들릴 정도로 소리쳤습니다. 바다의 신령이시여, 제 말을 들어주십시오. 제 아내 일자빌은 제 말에 복종하지 않고 당신에게 간청을 하라고 보냈습니다. 이번에는 무엇을 원하느냐? 물고기가 물었습니다. 어부는 말했습니다. 아내 일자빌은 해와 달의 주인이 되고 싶어 합니다. 물고기는 퉁명스럽게 말했습니다. 집으로 돌아가시오. 돼지우리로 돌아가세요. 그들은 그곳에서 오늘날까지 살고 있습니다. 덧대어 만든 제비꽃과 곰. 그렇다면 곰이 말했습니다. 나는 그의 왕궁을 꼭 보고 싶소. 자, 나를 데려가 주게. 늑대가 말했습니다. 그건 내가 생각하는 대로 간단하지 않소. 여왕이 오실 때까지 기다려야 하오. 잠시 후 여왕이 먹이를 물고 도착했고 왕도 함께 왔습니다. 그들은 새끼들을 먹이기 시작했습니다. 곰은 당장 들어가고 싶었지만 늑대가 소매를 잡아당기며 말했습니다. 안 돼요. 왕과 여왕이 떠나실 때까지 기다려야 하오. 그들은 새 둥지가 있는 구멍을 둘러보고 발걸음을 옮겼습니다. 하지만 곰은 왕궁을 보지 않고는 안 돼 잠시 후 다시 왕궁으로 향했습니다. 왕과 여왕은 방금 날아갔고 곰은 안을 들여다보며 5, 6마리의 새끼가 누워있는 것을 보았습니다. 곰이 외쳤습니다. 이것이 왕궁이라고? 비참한 궁궐이구려. 너희는 왕자녀가 아니야. 부도덕한 새끼들이야. 어린 제비갈매기들은 그 말에 몹시 화가 나서 소리쳤습니다. 아니라고. 우리 부모님은 정직한 분들이야. 곰, 너는 그 말에 대한 대가를 치르게 될 거다. 곰과 늑대는 불안해하며 굴로 돌아갔습니다. 어린 제비갈매기들은 계속 울고 소리쳤고 부모님이 다시 먹이를 가져왔을 때 말했습니다. 우리가 죽어 굶어 죽을 바에야 존경스러운 자녀인지 아닌지 확인하실 때까지는 먹을 한 입도 먹지 않을 거요. 곰이 여기 와서 우리를 모욕했소. 그러자 늙은 왕이 말했습니다. 걱정 마시오. 그는 벌을 받을 거예요. 그리고는 여왕과 함께 곰의 동굴로 날아가 외쳤습니다. 늙은 으르렁이 곰아, 왜 우리 자식들을 모욕했느냐? 너는 그 대가를 치르게 될 거요. 피로 물든 전쟁으로 너를 벌할 거다. 이렇게 곰에게 전쟁이 선포되었고 소, 당나귀, 암소, 사슴, 그리고 이 땅에 존재하는 모든 4발 달린 동물들이 참전하라는 명령을 받았습니다. 그리고 제비갈매기는 하늘을 나는 모든 것을 소집했습니다. 새뿐만 아니라 큰 새와 작은 새, 모기, 말벌, 벌, 파리까지 모두 불러들였습니다. 전쟁이 시작될 때가 되자 제비갈매기는 적의 최고 지휘관이 누구인지 알아내기 위해 첩보원을 보냈습니다. 가장 교활한 모기가 숲으로 날아가 적들이 모인 나무 아래 잎사귀 밑에 숨어 암호를 듣고 기다렸습니다. 그곳에 곰이 서 있었고 여우를 불러 말했습니다. 여우야, 너는 가장 교활한 동물이다. 내가 장군이 되어 우리를 이끌어라. 좋소. 여우가 말했습니다. 하지만 어떤 신호를 정할까요? 아무도 몰랐고 여우는 말했습니다. 나는 길고 수많은 꼬리가 있는데 거의 붉은 깃털처럼 보이오. 내가 꼬리를 높이 치켜들면 모든 것이 잘 되고 있는 것이고 너희는 돌격해야 하며 만약 내가 꼬리를 내리면 최대한 빨리 도망쳐야 하오. 모기는 그 말을 듣고 날아가 제비갈매기에게 모든 것을 아주 작은 세부 사항까지도 알려주었습니다. 새벽이 밝아오고 전투가 시작되려 할 때 온갖 동물들이 웅성웅성 달려왔습니다.
땅이 흔들릴 정도였습니다. 제비갈매기와 그의 군대 또한 하늘을 가르며 날아왔습니다. 윙윙거리고 웅웅거리며 떼를 지어 날아오니 모두 불안하고 두려웠습니다. 양측은 서로를 향해 나아갔습니다. 하지만 제비갈매기는 말벌을 내려보내 여우의 꼬리 밑에 웅크려 앉아있는 힘껏 쏘라는 명령을 내렸습니다. 여우가 첫 번째 독침을 맞자 깜짝 놀라 한쪽 다리를 들었습니다. 고통스러웠지만 꼬리는 여전히 높이 치켜 세웠습니다. 두 번째 독침을 맞자 잠시 꼬리를 내렸습니다. 세 번째 독침을 맞자 더 이상 참지 못하고 비명을 지르며 꼬리를 다리 사이로 숨겼습니다. 동물들은 그 모습을 보자 모두 졌다고 생각하며 각자의 굴 속으로 도망치기 시작했습니다. 새들은 전투에서 승리했습니다. 그러자 왕과 여왕은 집으로 돌아와 새끼들에게 말했습니다. 아이들아, 기뻐하며 마음껏 먹고 마셔라. 우리는 전투에서 이겼다. 하지만 어린 제비갈매기들은 말했습니다. 우리는 아직 먹지 않을 것입니다. 곰이 둥지로 와서 용서를 빌고 우리를 명예로운 자식이라고 말하기 전에는 먹지 않을 것입니다. 그러자 제비갈매기는 곰의 굴로 날아가 외쳤습니다. 곰, 너는 둥지로 와서 우리 아이들에게 용서를 빌어야 한다. 그렇지 않으면 내 몸의 뼈 하나하나를 부러뜨릴 것이다. 곰은 극심한 두려움에 휩싸여 둥지로 기어갔고 용서를 빌었습니다. 이제 어린 제비갈매기들은 마침내 만족하여 함께 모여 앉아 밤 늦도록 먹고 마시며 즐거워했습니다. 개구리 왕자. 어느 화창한 저녁, 한 공주가 모자와 나무 신발을 신고 혼자 숲으로 산책을 나갔습니다. 샘터에 이르러 잠시 쉬기로 했습니다. 공주는 손에 황금빛 공을 들고 있었는데 이것은 그녀의 가장 좋아하는 놀이 친구였습니다. 공을 높이 던져 올렸다가 다시 잡는 것을 반복했습니다. 어느 순간 공을 너무 높이 던져 떨어지는 공을 잡지 못했습니다. 공은 땅에 굴러 샘터 속으로 빠져들었습니다. 공주가 샘터 속을 들여다보았지만 너무 깊어서 바닥이 보이지 않았습니다. 그러자 공주는 자신의 상실을 슬퍼하며 말했습니다. 어떡하면 좋을까? 내 공만 다시 찾을 수 있다면 내 모든 아름다운 옷과 보석, 그리고 내 세상의 모든 것을 줄 수 있는데. 그녀가 말하고 있을 때 개구리가 물속에서 머리를 내밀고 말했습니다. 공주님, 왜 그렇게 슬피 우십니까? 공주는 말했습니다. 나쁜 개구리야, 넌 나에게 뭘 해줄 수 있겠니? 내 황금빛 공이 샘터 속으로 떨어졌어. 개구리는 말했습니다. 나는 내 진주나 보석, 아름다운 옷을 원하지 않는다. 하지만 내가 나를 사랑하고 내 곁에서 함께 살고 내 황금 접시에서 음식을 먹고 내 침대에 누워준다면 내 공을 다시 가져다 주겠다. 어리석은 소리, 공주는 생각했습니다. 이 바보 개구리가 무슨 말을 하는 걸까? 그는 샘터에서조차 나를 찾아올 수 없을 거야. 하지만 내 공을 가져다 줄 수는 있겠지. 그러니 내가 원하는 것을 무엇이든 해주겠다고 말해야겠어. 공주는 개구리에게 말했습니다. 내가 내 공을 가져다 준다면 내가 원하는 것은 무엇이든 다 해주겠다. 그러자 개구리는 머리를 숙이고 물속 깊이 잠수했습니다. 잠시 후 입에 공을 물고 다시 올라와 샘터 가장자리에 공을 던져 놓았습니다. 어린 공주가 공을 보자마자 달려가 주워들었습니다. 공을 다시 손에 쥔 기쁨에 휩싸여 공주는 개구리를 생각조차 하지 않고 집으로 달려갔습니다. 개구리는 공주를 부르며 말했습니다. 멈춰, 공주. 내게 함께 와 줬으면 해. 내가 약속했잖아. 하지만 공주는 아무 말도 듣지 않고 다른 박질 쳤습니다. 제 2편은 여기까지입니다. 이야기는 다음 편에서 계속됩니다.